আল্লাহ ফরমাদ্দে, الطلاق مرتان। তালাক আরবি শব্দ, ইবার লুগাবি অর্থ অইলদে رفع القيد, গিরা ছুড়াই দঅন। खाली करना, হালি গরি দঅন। छोड़ देना, ছাড়ি দঅন। ফতোয়ায়ে শামীর মাঝে লেইক্কে দে, رفع قيد النكاح في الحال أو في المآل بلفظ مخصوص। ইয়ানরে আঁরার ভাষাত হইয়ুম দে বুঝারি দঅন। লাম্বা এবারত যিয়ান ফরিলাম, ইয়ানর মানি কি হইলাম দে? বুঝারি দঅন। ছাড়ি দে দে শব্দ উন দিয়েরে, بلفظ مخصوص। আল্লার রসুলে ফরমাদ্দে, أبغض الحلال অথবা أبغض المباحات। জায়েজ জিনিস অলর ভিতরে তালাক আল্লার হাঁছে বেশি অপছন্দনীয়। জায়েজ জিনিস অলর ভিতরে তালাক আল্লার হাঁছে أبغض, বেশি অপছন্দনীয়। মাওলানা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি ব্যাখ্যা গরেদ্দে, بوقت ضرورت, জরুরতর সময় তালাক দঅন জায়েজ, বেলা জরুরত, অহেতুকভাবে তালাক দঅন শক্ত গুনাহ। بوقت ضرورت, প্রয়োজনের সময় তালাক দঅন্নান জায়েজ, বেলা জরুরত, অহেতুকভাবে তালাক দঅন্নান শক্ত গুনাহ। ফতোয়ায়ে শামীর মাঝে লেইক্কে দে এক কারণে তালাক দঅন্নান ওয়াজিব। ويجب الطلاق إن فات الإمساك। হনো মানুষত্তুন যদি পাওয়ার যাগই, পাওয়ার, ইমসাক, পাওয়ারহীন, লইলে লাইলে ন লরে। তার বউত্তুন কিন্তু জামাইর দরকার আছে। জামাইয়ে পাওয়ার নাই দে বউরে ছাইত্তো ন চার। ইতার ভিতরে পাওয়ার ন থাইলে কি অইবো? চোগর মাঝে পাওয়ার আছে, চাই থাকে দে। অনেকে চাই থাইলে বউ বেথা অইবো না ও? বউর কান্দানি, নাকর ফানি এদ্দে চোগর ফানি এক্কান দি উত্তর অইয়ে। মুখ খুলি কেউরে হইতো ন ফারের, সইতো ন ফারের। জামাইত্তুন চিকিৎসা গরা ফরিবো। তবে চিকিৎসা গরিয়েও পাওয়ার ন আইয়ের। শরীয়তে হদ্দে বউরে তালাক দি ফেলো, তালাক দি ফেলান ওয়াজিব, তালাক ন দিলে গুনাহ অইবো। তরকে ওয়াজিবর দ্বারা গুনাহ ন অইবো না? যাত্তে পাওয়ার নাই, চিকিৎসা তদবির গরনর ফরদিও পাওয়ার ন আইয়ের, শক্তি ন আইয়ের। এডিল্লা মাইনষে বউরে তালাক দি ফেলান কি হইলাম দাবা? ইয়াজিব, ওয়াজিব। তালাক ন দিলে বউর হক নষ্ট অইবো, গুনাহ অইবো। দুই কারণে তালাক দঅন মুস্তাহাব। হ কারণে? দুই কারণে তালাক দঅন মুস্তাহাব। 1 নম্বর মুজিয়াতুন, বউ যদি হষ্ট দে অইন্যর, জামাইরে হষ্ট দে, হতায় হষ্ট দে, কাজে হষ্ট দে, চালচলনে হষ্ট দে, ইবারে বুঝাই চাইলাম, হেদায়ত ন। ফাতল গরি মারি চাইলাম, ডাক ন ফান, হেদায়ত ন। জাত খারাপ। কি খারাপ রে বাবা? জাত খারাপ। জামাইরে হষ্ট দে খালি। হষ্ট হদ্দে ইয়ান যে ফাতে হইত ফারে দে, হুন্দি হুন্দি হষ্ট দিত ফারে, ইন হষ্ট যে ফায় ইতে টের ফায়। হষ্টর অনেক ফথ। এরইল্লা হষ্ট দেদে বউরে তালাক দি ফেলন মুস্তাহাব। 2 নম্বর, তারিকুন লিসসালাহ, যে বউয়ে নামাজ ন ফরে, কি ন ফরে দে বা? নামাজ ন ফরে। ফতোয়ায়ে শামির শরহ মাঝে লেখের দে ইবারে ফইলে নরম গরি বুঝাই চাইবে। নামাজ ফরো। ইবা হদ্দে, what is নামাজ? নামাজ কি আবার? জামাইয়ে হদ্দে, ইবা কি প্রশ্ন গইল্লে, নামাজ ন চিনো না? হদ্দে নামাজ হত্তুন চিনিয়ুম, আঁর ঘরে তো আঁর বাজিও নামাজ ন ফরে, আঁর মাও নামাজ ন ফরে। ইতা হদ্দে তোঁয়ার ঘর ইয়ান ডুমফারা। যার ঘরর মাঝে বাফও ন ফরে, মায়ও ন ফরে নামাজ, ইয়ান কি ফারা রে বা? নামাজ কে? ইয়ান ডুমফারা ন অইবো না? ইতে জামাইয়ে বউরে হইয়ে দে আঁর ঘরত ফরা ফরিবো। আঁর তো আঁর বাজিও ফরে, আঁর মাও ফরে, আঁইও ফরি। অনত্তু ফরা ফরিবো। ইবা হদ্দে নামাজ ফরা বুলি যাইত গিয়্যুম দে। এডিল্লা বউ আছে তো। হাটহাজারী এক জাগার মাঝে এক বাফর এক ফুত, এক মার এক ফুত। বড় আশা গরিয়েরে বউ আইন্যে ফোয়ার লাই। ইতারার ঘরর মাঝে তিনো জনে নামাজ ফরে, বাফও ফরে, মায়ও ফরে, ফোয়া ইবাও ফরে। কিন্তু বউ আইন্যে দে ইবা নামাজ ন ফরে, দুর্ভাগ্য। তারা তারা বউত বুঝাই চাইয়ে, ইবা ইতারার হতা ন ধরে। আঁরে লইবি দে এক্কান নামাজর ওয়াজ গরি বউ ইবারে হেদায়েত গরিবার লাই। আঁই রাতিয়া ওয়াজ গইজ্জি যেদ্দুর জানি এরি। ওয়াজ গরি তো আঁই সিএনজি লই আই গিয়ি। এক সপ্তাহ বাদে জাগাত এক্কান বড় মাহফিলত আঁই গেইয়ি দে, মানুষ ইবা আঁরে ধরি হাঁন্দা আরম্ভ গইজ্জে। আঁই দে হাঁইনতে গেলে গিয়ন, হদ্দে হুজুর, অনরে আনি আঁর বড় ক্ষতি অইয়ে। আঁই হইলাম, কি ক্ষতি অইয়ে? হদ্দে আঁর ফোয়ার বউ আঁর নাতি দি ফেলাই গিয়ে। কিয়া? হদ্দে ইবা হদ্দে অনরে বলে আঁরে আন্নি দে ইবারে ধোলাই গরিবার লাই। নামাজ ফইত্তাম হইয়ে দে বলে ধোলাই গরি দি আঁই। অত বউর লাই চিন্তা লাগের দে ন। আঁর নাতি ইবা মা, মা, মা গরি হাঁদের দে, ইয়ান বেশি চিন্তা লাগের দে। ফতোয়ায়ে শামি লেখের দে যে মাইয়াফোয়ায় নামাজ ন ফরে, ইবারে অনে নরম ভাষা দি বুঝো। নরম ভাষা দি বুঝাইলে তো নামাজ ন ফরে। ইবারে হালকা গরি মাইর দিয়ো। হালকা মাইর দিয়ো, অনর ফর দিয়ো ন। শরীয়তে হদ্দে ইবারে তালাক দি ফেলন মুস্তাহাব। তইলে হ হারণে তালাক দঅন ওয়াজিব? দুই হারণ? এক কারণ। ইয়ান কি? পাওয়ার ন থাকিলে। হাত্তুন? জামাইত্তুন। তালাক দঅন হ হারণে মুস্তাহাব? 1 নম্বর, বউ যদি জামাইরে হষ্ট দে, হতায় আতে ইবার হাম নঅর, তও জামাইরে হষ্ট দে, ইবারে তালাক দি ফেলন মুস্তাহাব। নমাজ ন ফরে, হই চাইলাম ন ফরে, মারি চাইলাম ন ফরে, তারফরে তালাক দি ফেলন মুস্তাহাব। নাবালক ফোয়া তালাক দিলে ফইত্তো ন। নাবালক ফোয়ারে যদি বাফে গরি বিয়া গরাই দিয়ে, বিয়া অই যাইবোই। অনর নাবালক ফোয়ারে আরেকজনর নাবালক মাইয়া ফোয়ারে ওজ গরি বিয়া গরাই দিয়ে। এই জমানাত 18 বছরর হম অইলে বিয়া ন দে। সরকারে ধরে। আগর জমানাত মাঝে আঁর দাদি তারারে আইন্যে দে বলে 4 বছর, 5 বছর, 6 বছর ইক্কা। কে আঁর দাদির হতা কে, ও আঁর মার হতা ন হইবেন না? আঁর মারে শাদি দিয়ে দে 6 বছরত। আঁর বাফর ঘরত দিয়ে দে 9 বছরত। আঁর মার বয়স 18, আঁর বাফ হবরত। হার হতা হইয়ি দে হইত ফারিবেন না? হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। আয়েশা সিদ্দিকার বয়স 6 বছর। আঁরার নবীর লই নেকা অইয়ে, শাদি অইয়ে। আঁরার 3 বছর বাফর বাড়িত আছিল। 9 বছর বয়সত আঁরার রসুলর ঘরর মাঝে লই গিয়ে। আয়েশা সিদ্দিকার বয়স 18, আঁরার নবী দুনিয়াত্তুন গিয়ে। 6 বছর বয়সর মাঝে আঁরার মারে, আয়েশা সিদ্দিকারে, আঁরার রসুলর হাঁছে শাদি দিয়ে দে না দে রে বা? ন মাতো কে বা? আচ্ছা, এডইল্লা যদি বউ যেন ছোড, নাবালক, জামাই নাবালক অইলে, আতিক্কা গুরা ফুয়াইত্তুন কিল্লা গোস্সা উডি গিয়ে? এই নাবালক ফুয়া বউরে তালাক দি ফেলাইয়ে। শরীয়তে হদ্দে 103 দিলেও ফইত্তো ন। এই নাবালক ফুয়া বউরে তালাক হবো 100 এবং তার চাইয়েও বেশি দিলে ফইত্তো ন, ইতে মুকাল্লাফ বিশ-শরা ন। ইতাল্লাই নাবালক ফুয়ায় তালাক দিলে তালাক ফরে না বা ন ফরে? 2 নম্বর, নায়েম। নায়েম মানে ঘুমন্ত মানুষ। ঘুমর মাঝে বউরে তালাক দি ফেলার। ইতে ঘুম, এডে বউরে তালাক দের দে। ঘুমত তালাক দিলে অইবো না রে বা? ইতে ঘুমর মাঝে বউরে তালাক দিয়ে, বেইন্না ফজর অন্দে বউ উডি ঘরত গিয়ে, বউর বাড়িত। ইতে ঘুমত্তু উডি বউ তোয়াইত ন ফার। ও মারে, আঁর বউ হডে গিয়ে? আবার বউত বউতে এডইল্লা জামাইরে ঘুমত রাখি মার্কেটত যাগই। ইতে হাঁদের ও। হাঁদর কে, হদ্দে আঁর বউ হডে গিয়ে? ঘুমর মাঝে তালাক দিয়ে দে, বউ গোস্সা অই গিয়ে দে, হদ্দে আঁরে তালাক দি ফেলাইয়ে, যাইবো ন ফারের না? আবার যাই বউর বাড়িত গিয়ে, হদ্দে তুঁই আঁই গেলা গো? হদ্দে তুঁই তো আঁরে তালাক দি ফেলাইয়ো, থাইক্কুম কিল্লা? হদ্দে আঁই হত তালাক দি দে? তুঁই আঁরে দিয়ো। ও ঘুমর মাঝে দি দিয়ে, বউ উইন্নে জামাইয়ে হইতো ন ফারে। এইল্লা ঘুমর মাঝে অভ্যালি তালাক দিলে তালাক ফরিবো না? ন ফরিবো। 3 নম্বর মাজনুন, ফঅলে যদি তালাক দে ফইত্তো ন। হনে রে বা? ন মাতিলেন কে? ফঅলে। তইলে তালাক দিলে ন ফরিবো দে হজন মানুষর তালাক? তিনজন। 1 নম্বর সবি, নাবালেগ ফোয়ায় তালাক দিলে ফইত্তো ন। 2 নম্বর নায়েম, ঘুমন্ত মানুষে ঘুমত তালাক দিলে ফইত্তো ন। 3 নম্বর মাজনুন, ফাগল, ফাগলে তালাক দিলে ফইত্তো ন। তালাক ফরিবার লাই আকেল অওয়া ফরিবো, বালেগ অওয়া ফরিবো, চেতন অওয়া ফরিবো। তালাক আল্লাহর হাছে বেশি অপ্রিয়। বওয়াক্তে জরুরত জায়েজ, বেলা জরুরত তালাক দিলে আল্লাহ বেশি নারাজ অয়, এমনকি আল্লাহর আরশ হাঁফে। কি হাঁফে দে হঅ চাই অবা? আল্লাহর আরশ হাঁফে। ইবলিস শয়তানে বলে দরিয়ার মাঝে এজলাস গরে, এজলাস, বৈঠক গরে। এডে এক্কান সভাপতি চেয়ার বানায়, একটা সভাপতি। তার সৈন্য সামন্ত বেগ্গুন হাজির গরে। হে এক একজনরে এক এক জাগার মাঝে শয়তানি গরিবল্লা ফাটায়। কি গরিবল্লা? শয়তানি গরিবল্লা। হে তার সিংহাসনত বই থাকে দরিয়ার মাঝে। এক একজনে এক এক ডইল্লা শয়তানি গরি গরি আইয়েরে হাজিরা দে। ফইল্লা যিবা আইস্যে, তুই তো গিয়ে, তুই কি শয়তানি গইজ্জস হঅ। ইন আঁরা আনা শয়তানি হই, দিতাল্লা গম হাম। তুই কি ভালা হাম গইজ্জস হঅ। উগ্গুয়া হঅদ্দে, আঁই মানুষ উগ্গুয়ারে মসজিদত যাইতাম ন দি। ঘরত ফর, ঘরত নমাজ ফরাই, মসজিদত যাইতাম ন দি। ইয়ান এক্কান শয়তানি ন রে বা? হঅদ্দে বয়। আর উগ্গুয়ারে হঅদ্দে তুই কি গইজ্জস? হঅদ্দে আর উগ্গুয়ারে মিছা হতা হোয়াইয়ি। বয়। তুই কি গইজ্জস? হঅদ্দে মিছা সাক্ষী দিয়াইয়ি। বয়। এডইল্যা উগ্গুয়া উগ্গুয়া আই আইয়েরে যা হদ্দে, ইয়ান গরগি, ইয়ান গরগি, ইয়ান গরগি। শয়তানে কিন্তু কেয়ারে আইজিও বুগুন ন বাজায়, গলাগলি ন গরে। শেষদি উগ্গুয়া আইয়েরে হদ্দে, অবা, অনে তে দুনুর বোয়া গরাই দিলা। আঁই এক্কান হইলে ইয়ান অনত্তুন গ্রহণযোগ্য না ন হইত ন ফারি, হদ্দে হঅ না ওডা। হদ্দে আঁই জামাই এদ্দে বউর ভিতরে হইজ্জা লাগাই দিয়েরে তালাক ফেলাই দি। জামাইয়ানে তালাক দি ফেলাইয়ে। ঝগড়া লাগাই দি, জামাইরে তালাক দিয়াই ফেলার। আস্তে গরি ইবলিস শয়তান উডি, فيلتزمه, ইতারে সিনার ল বাজে গলাগলি গরে। তইলে শয়তান বেশি খুশি অইয়ে দে, জামাইরে তে বউরে কি দিয়ে তুললি? ন মাতো কেরে বা? তালাক দিয়ে তুললে শয়তান বেশি খুশি অয়। যারা অহেতুকভাবে, অন্যায়ভাবে তালাক দেয়, তারা শয়তানরে খুশি গরে। আল্লাহর আরশে হাঁফে, আল্লাহ অপছন্দ গরে। ইতাল্লা রসুলে ফরমায়, এদি বিয়া গরিবা, তালাক ন দিবা। কিয়া তালাক দিলে আল্লাহর আরশ হাঁফে। আর এক হাদিসর মাঝে আছে, আল্লাহর রসুলে বয়ান ফরমাইয়ে, যেই মাইয়াফোয়ায় অহেতুকভাবে জামাইত্তুন তালাক চায়, জামাইর শারীরিক কোনো অসুবিধা নাই, জামাইর আর্থিক কোনো অসুবিধা নাই, চারিত্রিক কোনো অসুবিধা নাই, অহেতুকভাবে জামাইর হাছে তালাক চায়। আল্লাহ রসুলে ফরমাদ্দে, যে মাইয়াফোয়ায় অন্যায়ভাবে, অহেতুকভাবে জামাইত্তুন তালাক চাইবো, মাইয়াফোয়া ইবা মারা গেলে বেহেস্তর সুগন্ধ উদ্দা ফাইতো ন। এবং আরেক হাদিসর মাঝে আল্লাহ রসুলে ফরমাদ্দে, المنتزعات والمختلعات هن المنافقات. المنتزعات والمختلعات هن المنافقات. আল্লাহ রসুল ফরমাদ্দে المنتزعات, যে মাইয়াফোয়া জামাইর লই হইজ্জা গরে, যে মাইয়াফোয়া, ন মাতো কেউ, জামাইর লই ঝগড়া গরে, ফসাদ গরে, হইজ্জা গরে। এক, দ্বিতীয় নম্বর والمختلعات, যে মাইয়াফোয়া জামাইত্তুন খোলা তালাক চায়, অর্থাৎ তালাক চায়। আল্লাহ রসুলে ফরমাদ্দে জামাইর লই ঝগড়া গরে দে ইবা এবং জামাইত্তুন তালাক চায় দে ইবা, هن المنافقات, উন অইয়ে দে মুনাফেক মাইয়াফোয়া। যারা জামাইর লই ঝগড়া গরে, মোমেন না মুনাফেক? ন মাতো কেরে বা? আমলি মুনাফেক। যিবা জামাইত্তুন তালাক চায় অহেতুকভাবে, ইবা মোমেন মাইয়াফোয়া না মুনাফেক মাইয়াফোয়া? মুনাফেক। المنتزعات والمختلعات هن المنافقات. আল্লাহ তাআলা ইরশাদ ফরমান, الطلاق مرتان. ইসলাম আইবার পূর্বে নারী জাতির উঅরে বিভিন্ন প্রকারের জুলুম চলতো। হার উঅরে? নারীর উঅরে বিভিন্ন প্রকারের জুলুম চলতো। এমনকি নারীর জানের কোনো নিরাপত্তা ছিল না। মক্কা শরীফর ডদি, বাইতুল্লাহ শরীফর ডদি, অনরা দেইক্কন দে উগ্গা কবরস্থানর নাম ওয়াদুল বানাত। ওয়াদুল বানাত, ইবা কিয়র কবরস্থান? ইবা বাফে এদ্দে মায় জিন্দা মাইয়াফোয়া কবরস্থানত দফন গরি দিয়ে দে, সেই কবরস্থান। মাইয়াফোয়া অলর জানর কোনো নিরাপত্তা আছিল না রে বা? হতে ইসলাম আইবার পূর্বে। এবং নারীর মালের কোনো অধিকার ছিল না। মাইয়াফোয়ায় বাফত্তুন, মাত্তুন হনো তরহা বলতে, অধিকার বলতে ন ফাইতো। তেমনি ভাবে জাহেল অলে, কাফের অলে, জালেম অলে মাইয়াফোয়ারে তালাক দি দিয়েরে হষ্ট দিতো। হন্ডইল্যা তালাক দিতো? এক এক মাইয়াফোয়ারে 10 তালাক দিতো, 20 তালাক দিতো, 100 তালাক দিতো। আবার তালাকর ইদ্দত ফুরাই যাইবার আগে আগে ইবারে আবার বউ বানাই ফেলাইতো। যিবারে আরবির মাঝে রাজাআত হয়। উন এস্তেলাহি শব্দ, উন বাংলা গরা যাইতো ন। রাজাআত। 10 তালাক দি, 20 তালাক দি, আরো অধিক তালাক দি। মাইয়াফুয়া ইবার 3 মাসিক পূর্ণ অইবার আগে আগে, 3 মাসিকরে আরবির মাঝে মুদ্দতে রাজাআত হয়। 3 মাসিক ফুরাইবার আগে আগে আবার কি বানাই ফেলাইতো দে? বউ বানাই ফেলাইতো। ইবাল্লা আবার রাজাআত গরি ফেলাইতো। রাজাআত কেনগরি গরে? তোঁয়ার লই আঁই রাজাআত গরি ফেলাইলাম, এন হইলে যার গই। ইবারে আত লাগাইলে অই যার গই, চুমা লাগাইলে অই যার গই, অথবা ইবার লই সহবাস গরিলে রাজাআত অই যার গই। বেশি তালাক দিয়েরে, ইবারে আবার রাজাআত গরি, আর হতদিন বাদে আবার তালাক দিতো। এডইল্যা এক হাজার তালাক দিতো, এক হাজার ফিরাই আইনতো, এক হাজার তালাক দিতো, এক হাজার বউ বানাইতো। ইয়ানর দ্বারায় মহিলা অক্কলর বিষম হষ্ট অইতো। আঁরার ইসলাম ধর্মর মাঝে হষ্ট দঅনর কোনো বিধান নাই। তো আল্লাহ পাকে ফরমাদ্দে, الطلاق مرتان। তালাক দঅনর ফরে বউ হিসাবে রাইত ফারিবা দে, তালাকর শেষ সীমানা অইয়ে দে দুয়ো। তালাকর শেষ সীমানা হউয়া? ন মাতর কেন হউয়া? যে তালাক দঅনর ফরদি জামাইয়ে বউরে রাই দিত ফারে, এডইল্যা তালাকর শেষ সীমানা হউয়া? বড় গরি হঅ না। দুয়ো। অনে বউরে উগ্গুয়া তালাক দিয়ো, অথবা দুয়ো তালাক দিয়ো। তালাক দি কি শব্দ দি দিয়ো? তালাক শব্দ দিয়েরে দিয়ো। যিবারে তালাকে সরিহ হয়। হতা বুঝাতে তো কেলেঙ্গারি অই যাইবো, ভালা এস্তেলাহি শব্দ বুঝাই ন ফারি দিবো। অনে অথবা যে হনো কিয়ে এরি বউরে হ তালাক দিয়ে, উগ্গুয়া, অথবা হউয়া, দুয়ো। কি শব্দ দি তালাক দিয়ে দে? তালাক শব্দ দিয়েরে, অর্থাৎ সরিহ শব্দ হয় ইবারে। তালাক শব্দ দিয়েরে। হউয়া দিয়ে দে, উগ্গুয়া, অথবা হউয়া, দুয়ো। এই উগ্গুয়া যে দুয়ো তালাক দিলে, তালাক শব্দ দি, ইবা 3 মাসিক অতিক্রম অইবার আগে আগে জামাইয়ে বউ ইবা রাই দিত ফারিবো। এডে হনো মলই ন লাইবো। হ্যাঁ, সাক্ষী গরিলে ভালা, ন গরিলে অসুবিধা নাই। এক তালাক দিয়ে অথবা দুই তালাক দিয়ে, শব্দ হন্না দিয়েরে, তালাক শব্দ ইবা দিয়েরে। তইলে 3 মাসিক অতিক্রম অইবার আগে আগে জামাইয়ে বউরে রাখি দিত ফারিবো। হনো মলইর দরকার ন অইবো। বেশিত্তুন বেশি দরকার অইলে কি ব্যবহার গরিত ফারিবো? সাক্ষী ব্যবহার গরিত ফারিবো। দুইয়ত্তুন বারা বেশি তালাক দি ফেলাইলে বউ ইবারে আবার রাখিবার অধিকার আছে না রে বা? যারা দুইয়ত্তুন বারা বেশি তালাক দিয়েরে বউরে বারবার হষ্ট দিতো, আল্লাহ পাকে সেই সুবিধা বন্ধ গরি দিয়ে, মাইয়াফুয়ারে ওই হষ্টত্তুন মুক্তি দিয়ে। সুবহানাল্লাহ। হতান বুঝাইত ফাইল্লাম না, হইত ন ফারি। আল্লাহ বেগ্গুনরে বুঝিবাল্লা তৌফিক দোক, আমিন কন। কোরআন শরীফর আয়াত অলত্তুন বুঝা যাদ্দে, যদি বেশি প্রয়োজনে তালাক দিয়া ফরে, উগ্গুয়া তালাক দিবা দে শুধু। হ্যাঁ সাহেব, বেশি প্রয়োজনে যদি তালাক দিয়া ফরে, হউয়া তালাক দিবো দে? উগ্গুয়া তালাক। এক তালাক দিয়ানিরে শরীয়তত হদ্দে ভেরি গুড তালাক। কি তালাক ও? Very good. আরবিত হদ্দে তালাকে আহসান। আহসানর মানে অইলদে ভেরি গুড তালাক। ভেরি গুড ইবা হন্ডইল্যা? হউয়া তালাক দিয়ে দে শুধু? মাতো না হউয়া কেনা? শুধু উগ্গুয়া। আবার হন অবস্থাত দিয়ে? মাসিক অবস্থাত ন দে। হন অবস্থাত দিয়ে? পবিত্র অবস্থাত দিয়ে। পবিত্র অবস্থাত দিয়ে দিয়ে, ওই পবিত্রতার মাঝে বউর লয় ন মিলে। আঁরা বুঝাইত ফারি না, হইত ন ফারি আঁই। তালাকে আহসান। তালাকে আহসানর ইংরেজি তর্জমা ভেরি গুড তালাক। ইবা হন ডইল্যা? জামাইয়ে বউরে হউয়া তালাক দিয়ে দে, হঅ বা? শুধু উগ্গুয়া। মাসিক অবস্থাত দিয়ে দে না মাসিকর ফরে দিয়ে দে? ন মাতন কে? মাসিকর ফরে। ইবারে হয় দে পবিত্রতা, আরবিত হয় অপছন্দনীয় তালাক। হনকিয়ে যদি এক শব্দ দি তিন তালাক দি ফেলায়, ইবারে তালাকে বিদআত হয়। ইমামে মালিক রহমতুল্লাহ হয় দে ইবা তালাক ন অইবো। আঁরার ইমাম আবু হানিফা হয় দে অইবো। কিয়া? বিষ খাইলে মানুষ মরে। তালাক দিয়ান ইয়ান যদিও বা তরিকা সুন্দর ন অয়, কিন্তু তালাক দিতে দিয়ে ফরি গিয়ে। এক পবিত্র অবস্থার মাঝে তিন তালাক দি ফেলাইয়ে, ফরি যাইবোই। হায়েজর অবস্থার মাঝে তিন তালাক দি ফেলাইয়ে, ফরি যাইবোই। কিন্তু ফরান ইয়ান কিন্তু ভালা ন অয়। শরীয়তে যে নিয়মে হইয়ে তুঁই এই নিয়মে তালাক ন দঅ। তুঁই তালাক দঅনর ফরদি যা সুবিধা অক্কল আছিল, ইউন ভোগ গরিত ন ফারিবা। তুঁই এই অনিয়মে তালাক দিয়ো দে ইয়ানল্লাই তোঁয়ার তালাকরে হোয়া যাইবো দে বেদাত তালাক, তোঁয়ারে হোয়া যাইবো দে তুঁই গুনাগার। তালাক যেত্তে তিনর মাঝে ফোঁছা গই, হতর মাঝে? মাতো না রে বা। তিনত। তালাক তিনর মাঝে ফোঁছি গেলে গই, তইলে এক তালাক দুই তালাকর যে সুবিধা ইয়ান আর ব্যবহার গরিত ন। এহন তিন তালাক দঅনর ফরদি, তিন তালাক দেওয়া মাত্র বউরে আর জামাইর ঘরত রাখন জায়েজ নাই। এক তালাক দিলে যেত্তে বউরে জামাইর ঘরত রাইত ফারিবা। দুই তালাক দিয়েরে বউরে জামাইর ঘরত রাইত ফারিবা 3 মাসিক ফইজ্জন্ত। কিন্তু তিন তালাক দিবার ফরে 1 ঘন্টার লাগিও বউরে জামাইর ঘরত রাখন জায়েজ নাই। এবং 3 মাসিকর ভিতরে ভিতরেও আর বউ ইবারে অনে রাখি দিবার এজাজত নাই। এবং 3 মাসিক যঅনর ফরদিও নতুন ভাবে আকদ গরি রাখিবার এজাজত নাই। এহন ইবারে বউ হিসাবে রাইত্তো মনে হইলে কি গরা ফরিবো? حتى تنكح زوجا غيره। তিন তালাক দি ফেলনর ফরে আবার যদি বউ ইবা রাইত্তো মনে হয়, তইলে শরীয়তে হদ্দে রাইত ন ফারিবা। ইবা তোঁয়ার লাই হারাম অই গিয়ে গই, হারাম, হারাম, হারাম। ইবারে কি গরা ফরিবো? অইন্য জাগার মাঝে বিয়া দিয়া ফরিবো। কি দিয়া ফরিবো রে বা? ন মাতো কে রে বা? অইন্য জাগাত বিয়া দিয়া ফরিবো। অইন্য জাগাত বিয়া দিয়া দের দুয়া সুরত। উগ্গুয়া সুরত অইয়ে দে উইতে ছাড়ি ফেলাইয়ে দে, আঁই বিয়া গইল্লাম। ইবা আঁর ঘরত চিরদিন থাকিবো। আবার হতদিন বাদে আঁর লাই ন হাডে দে, আঁই তালাক দি ফেলাইলাম, অসুবিধা নাই। আর উগ্গুয়া বিয়া দিয়ানি অইল দে ফুকফাক গরিয়েরে। ফুকফাক বুঝো না, আঁরার চিটাইঙ্গা ভাষা? আঁরার দেশত মানুষ হদুন আছে দে, হারন মাঝে বউ তালাক দিতে চাই থাকে। কিয়ল্লা? হদ্দে ইতে হতদিন বাদে বউ ইবা রাইখতো চাইবো। এহন রাইখতো চাইলে তো তিন তালাক দি ফেলাইয়ে দে। ইবা সরাসরি মলই উগ্গুয়া ডাকি আনি আকদ গরা রাইত ফাইত্তো ন। ইবারে আর জাগাত বিয়া দিয়া ফরিবো। এহন ইতে বিয়া ন দিলে আগর জামাইর লাই জায়েজ ন অইবো দে। ইতে কিছু ফইসা লইয়েরে বিয়া গরিবল্লা হদুন মানুষ তৈয়ার থাকে। এইল্লা হদুন মানুষ আঁরার দেশত আছে না নাই? ইবার হাম অইয়ে দে কি, উইতে বউরে তালাক দিয়ে, বউ ইবা রাইখতো মনে হইলে অইন্য জাগাত বিয়া দিয়া ফরের। ইতার লাই ইতে বিয়া গরি, বেয়াদবি মাফ গরি গিয়ন, ঘন্টা 1.5 ঘন্টা রাখিয়েরে আবার তালাক দি ফেলাইবো। এইল্লা হদুন মানুষ আছে না নাই? উনরে হদ্দে মুহাল্লেল। আরবিত উনরে কি হদ্দে? মুহাল্লেল। জামাইয়ে ইতারে 500 টিঁয়া দিয়ে, অথবা 1000 টিঁয়া দিয়ে, তুই আঁর বউরে এক্কানা শাদি গরিবি, শাদি গরি ছাড়ি দিবি। তারফরে ইদ্দত যেত্তে ইবা হেচ অই যাইবো গই, আঁই ইবারে আবার শাদি গরি গিয়ুম। ইন ফুকফাক গরি বানাইয়েরে বিয়া গরাইয়ে তালাক দিয়ে গিয়ে। আরে আঁরার দেশত গরে না ন গরে রে বা? গরে। আল্লার রসুলে ফরমাদ্দে, لعن الله المحلل والمحلل له। যে ব্যক্তি 500 টিঁয়া লই বিয়া গরে দে, উইতার বউ ইতাল্লা হালাল গরি দিবার লাই, তার উঅর মাঝে আল্লার লানত। যে ব্যক্তি আর একজনরে 500 টিঁয়া দি বিয়া গরায়, আবার তালাক দিয়াইয়ে দে তে বিয়া গরিবল্লা, তার উঅরত আল্লার লানত। তার উঅরত আল্লার লানত। কিন্তু মজাহেরে হকর মাঝে হাদিসর তফসিরত হাবিবে লানত শব্দ কিন্তু বেশি খারাপ বুলি মনে ন গরিয়ো। ইবা লানতর মানির মাঝে তখফিফ। ইবা যদিও বা রসুলে লানত শব্দ হইয়ে, কিন্তু ইবা মানে লানতর মাঝে তখফিফ। হাম্মান খারাপ অইয়ে দে। ইবা লানত মানে হাম্মান খারাপ অইয়ে। হাসাসত অইয়ে। বিয়া যে উদ্দেশ্য লই গরা যায়, ইতে এই উদ্দেশ্য লই ন গরে, তালাক দিবার লাই গইজ্জে। ইতাল্লা রসুলে ইবারে লানত শব্দ হইয়ে, কিন্তু ইবা লানতর হাকিকি মানত মাঝে ব্যবহার ন অয়, হাম্মান খারাপ গইজ্জে এন হদ্দে। তারপরে মুহাল্লাল শব্দর ভিতরে উগ্গা হালাল শব্দ আছে। হয়তো শব্দ ইবাত্তুন বুঝা গেল দে, যদিও বা টিঁয়া ফইসার লেনদেন গরি বিয়া গরাইয়ে, যাতে বিয়া গিয়ে গই, বিয়া অনর বাদদি নতুন জামাইয়ে বউ ইবার লই মিললে। কি গরি গরি অবা? ন মাতন কে? মিললে, মিলিয়েরে তালাক দিয়ে। এডে দুই সুরত আবার। মিললে দে আছা, বেয়াদবি মাফ গরিবেন, এনজাল ন অয়। কেনগরি বুঝাইতাম আঁই শব্দ না আর হন কি বিষয় দিলাম দিবা আঁরে। এনজাল ন অয় মানে বীর্য বাইর ন অয়। শুধু বউর লই মিললে দুখুল ফা গিয়ে, এনজাল ফা ন যায়। আঁই তর্জমা গইত্তে ফাইত্তাম ন। কেনগরি তর্জমা গইত্তাম, আরো কম যায় হুজুর। দুখুল ফা গিয়ে, এনজাল ফা ন যায়। শরীয়তে হদ্দে, হইতে মন দে না। আর কিন্তু দুখুল শব্দর মানে হইতে ফাইত্তাম ন। সহবাস ফা গিয়ে, কিন্তু বীর্য বাইর ন অয়। শরীয়তে হদ্দে ইবা হালাল অই যাইবই। হালাল অই যাইবই। কিন্তু ইবা একেবারে দুখুল উদ্দা ফা ন যায়, এনে বিয়া গরি দে অদি ফরি থাইক্কে দে। আর কিছু গরি ন ফারে। সে আগে হইলাম দে, ইবা লাইল্লে ন লরে। এডইল্লা যদি অয় দে অয়, তইলে ইবা আগর জামাইল্লা হালাল অইতো ন। এক মাইয়াফোয়ার নাম তমিমা বিনতে আব্দুর রহমান। কি নাম অবা? তমিমা বিনতে আব্দুর রহমান। ইবার লই বিয়া অইয়ে দে ইবার চাচতো ভাই রেফার সাথে। রেফা। রেফায় তমিমারে তালাক দি ফেলাইয়ে। তমিমায় যাইয়েরে আব্দুর রহমান ইবনে জুবাইরর লই শাদি অইয়ে। আব্দুর রহমান ইবনে জুবাইর ইবারে তালাক দি ফেলাইয়ে। তমিমা আল্লার রসুলর দরবারত যাই হদ্দে, আয় আল্লার রসুল, আঁর আগর জামাইর নাম অইয়ে দে রেফা, ইবা আঁর চাচতো ভাইয়ো। আর দ্বিতীয় জামাইর নাম অইয়ে দে আব্দুর রহমান ইবনে জুবাইর। আব্দুর রহমান ইবনে জুবাইরেও আঁরে তালাক দি ফেলাইয়ে। এহন আঁই আঁর আগর জামাইরে আবার জামাই লইত ফাইজ্জুম না? আল্লার রসুলে ফরমাদ্দে, আয় তমিমা, তোঁয়ার দ্বিতীয় জামাই আব্দুর রহমান ইবনে জুবাইরর লই তোঁয়ার লই মিলমিলাপ অইয়ে না? তোঁয়ার লই মুজামাআত ফা গিয়ে না? দুখুল ফা গিয়ে না? তমিমে শরম তরম এক্কুর গরি শরীয়তর মসলা জানিবাল্লাই আল্লার রসুলে ফরমাতন দে, ও আল্লার রসুল, আমার দ্বিতীয় জামাই আব্দুর রহমান ইবনে জুবাইর ইবা অইয়ে দে এই শাড়ির আঁচলর ডইল্লা। শাড়ির আঁচলর ডইল্লা। ইবা হনো মতেই যিয়ানল্লা বিয়া গইজ্জিল ইয়ান গরি ন ফারে। রসুলে পাকর উগ্গা মুচকি হাসি দিয়ে, অনরা যেন শোনেন এরি। আল্লার রসুলে ফরমাদ্দে, তোঁয়ার দ্বিতীয় জামাই, যিবার নাম আব্দুর রহমান ইবনে জুবাইর, যিবার লই তোঁয়ার লই মিলন ন অয়, দুখুল ন অয়, সহবাস ন অয়, শুধু বিয়ার দ্বারায় আগর জামাইল্লা হালাল ন অইবো, যতক্ষণ ফইজ্জন্ত দ্বিতীয় জামাইয়ে দুখুল ন গরিবো, মুজামাআত ন গরিবো। তোঁয়াত্তুন আরো উগ্গা জামাই লওয়া ফরিবো। জামাই ইবা তোঁয়ার লই মুজামাআত গরিলে, তারপর ইবা তালাক দি ফেলাইলে, তই তোঁয়ার আগর জামাইল্লা হালাল অইবো। ইয়ানর নাম ইসলাম। এই শাস্তি ইয়ান তারে কিল্লাই দিয়া ফরেদ্দে, তে তিন্নত গিয়ে দে। হডে গিয়ে দে রে বা? আল্লাহ হদ্দে তালাক উগ্গা দিলে অইতো, দুয়া দিলে অইতো, তুই তিন্নত কে গেলি গই? তুই যেত্তে তিন্নত মাঝে গেছস গই, তোরে শাস্তি দিয়ুম আবার। শাস্তি কি? তোর বউ ইবারে আর জাগাত বিয়া দিয়া ফরিবো। ইতাত্তে তালাক দিয়া ফরিবো। তারফর ইবাত্তুন ইদ্দত অতিবাহিত গরা ফরিবো। তুই বউ ইবারে ফাবি দে, শুধু বিয়া গইল্লে ন অইবো। দ্বিতীয় জামাই ইবাত্তুন তোর বউর লয় দুখুল অদ্দে মুজামাআত ফা যা ফরিবো। তই তোল্লা হালাল অইবো দে। ই শাস্তি দিয়ে দে কিল্লাই, তালাক হবত গিয়ে দে রে বা? তিন্নত গিয়ে দে। তালাক তিন্নত যঅন হনো অবস্থাত ঠিক ন। উগ্গুয়া অথবা দুয়া। আবার তালাকর মাঝে উগ্গুয়া তালাক অইয়ে দে, তালাকে সরিহ। তালাক শব্দ দি তালাক দঅন। আর উগ্গুয়া অইয়ে দে তালাকে বায়েন। তালাকে বায়েন হঅ দে, যে শব্দগুন তালাকর মানির মাঝে হম ব্যবহার অয়, অইন্য মানিত বেশি ব্যবহার অয়। এডইল্লা শব্দ দি তালাক দিলে, এডে এক এদ্দে দুই তালাক দিলে, তালাকে বায়েন। এডে কিন্তু সুবিধা আছে, ইয়ান কি সুবিধা? এডে সুবিধা অইয়ে দে, ইদ্দতর ভিতরে ভিতরে অথবা ইদ্দতর বাইরে নতুন আকদ গইল্লে বউ ইবারে আইত ফারিবো। তালাকে বায়েন হবলত গেলে, দুয়ালত গেলে। তালাকে রজি দিলে, ইদ্দতর ভিতরে ভিতরে বিয়া গরন ছাড়া রাজিত ফারে, ইদ্দতর বাইরে নতুন বিয়া গরি রাইত ফারে। তালাকে বায়েন এক এদ্দে দুই দিলে, ইদ্দতর ভিতরে, ইদ্দতর বাইরে নতুন বিয়া গরি রাইত ফারে। হনো জামাইয়ে বউরে তালাকে বায়েন দিয়ে, উগ্গুয়া বা দুয়া, ইদ্দতর বাইরে এবং ইদ্দতর ভিতরে অইলো দুয়া মসলা। ইদ্দতর ভিতরে ভিতরে অইন্য জামাইর লয় বিয়া গরিত ফাইত্তো ন, কিন্তু আগর জামাইর লয় ফারিবো। ইদ্দত ফুরাই গেলে দ্বিতীয় জামাইর লয়ও ফারিবো, আগর জামাইর লয়ও ফারিবো। যদি তালাকে বায়েন উগ্গুয়া বা দুয়া, ইতাল্লাই বউরে তালাকে রজি দিলে বেশি ভালা, তালাকে বায়েন দিলে হম ভালা। কিন্তু তালাকে মুগাল্লাজা একে সাথে তিন্নুয়া দি ফেলাইলে, তইলে তালাক ইবার মাঝে শাস্তি ভোগ গরা ফরিবো। কি শাস্তি? অইন্য জাগার মাঝে বিয়া দিয়া ফরিবো, ইতাত্তে বউর লয় মিলা ফরিবো। তারফরে ইতে তালাক দিলে তিন হাইজ অতিক্রম অইলে, তারফরে দি যাইয়েরে তই আগর জামাইয়ে বিয়া গরিত ফারিবো। জামাইয়ে যেত্তে বউরে তালাক দি ফেলাইয়ে, এক বা দুই, তিন মাসিক অতিক্রম অন ফইজ্জন্ত জামাইর ঘরত থাইবো। তিন মাসিক যেত্তে অতিক্রম অই গিয়ই, এবার জামাইর ঘরত্তুন যাগই ফরের। শরীয়তে হদ্দে ইবার মোহর আদায় গরি ফেলো। কি দি ফেলাইতে হদ্দে হঅ চাই? মোহর আদায় গরি দিয়ো। এবং যদি মোহর আগে আদায় গরি দিয়ো অথবা আদায় ন গরো, এহন আদায় গরি দিবা। ফোঁয়ারি ইবার এক জোড় হঁঅর দিবা। কি দিয়া ফরিবো দে হঅ চাই? এক জোড় হঁঅর দিবা। وللمطلقات متاع بالمعروف حقا على المتقين، وعلى الموسع قدره وعلى المقتر قدره. আল্লাহ তাআলা ফরমাদ্দে, যে মাইয়াফোয়ারে তালাক দিয়ো ন বনে দে, ইবার লয় কিন্তু জানোয়ারর ব্যবহার ন গরিবা, ইবার লয় মানুষর ব্যবহার গরিবা। কেন মানুষর ব্যবহার গরিবা? ইবারে মোহর দি ফেলাইবা, মোহর বাদ ইবারে এক জোড় হঁঅর দিবা। বড় বাড়িত যাইবো গইল্লে, অনে যদি বড় মানুষ অ, এক্কান কার ঠিক গরি দিবা, নইলে এক্কান সিএনজি ঠিক গরি দিবা। আর যদি এদ্দুর ন ফারো দে অয়, হমপক্ষে এক্কান রিক্সা অইলেও ঠিক গরি দিবা। সুবহানাল্লাহ। দিয়ো দে তালাক জামাইর ঘরত্তুন যাইবা গইল্লে, কিন্তু ব্যবহারগান গইজ্জো দে মানুষর ব্যবহার, ইবার মোহরগুন আদায় গরি দিলা, ইবারে এক জোড় হঁঅর দিলা, গাড়ি ঠিক গরি দিলা, রিক্সা ঠিক গরি দিলা, চিরজীবন অনরে ভুলিত ফারিবো না। ইয়ানর নাম অইয়ে দে ইসলামর শিক্ষা। সুবহানাল্লাহ। যে মাইয়াফোয়ারে তালাক দিয়ো ইবা চাইর প্রকার। ইবার লয় বিয়ার সময় যে মোহর নির্ধারিত ন গরো, আবার মাত্র শুধু আকদ অন অইয়ে, অনর লয় দেহা অইবার আগে আগে তালাক দি ফেলাইয়ো। এডে আঁরার দেশত বউত ন রে বা। যে মাইয়াফোয়ার লয় মাত্র কি অইয়ে দে তালাক বিয়া, কিন্তু দেহা অইবার আগে আগে কি দি ফেলাইয়ে দে? তালাক দি ফেলাইয়ে। তালাক কি দেবো? রজি তালাক দিলে তালাকে বায়েন অই যাইবো। ইয়ান কিন্তু মসলা বেয়া অইয়ে। যে মাইয়াফোয়ার লই মাত্র বিয়া অইয়্যে, দেহা ন ময়, খেলওয়াতে সহিহা যা ন যায়, ইবারে তালাকে রজি দিলে কি অই যাইবো যে? তালাকে বায়িন অই যাইবো। ইবারে আবার 3 মাসর ভিতর চাইলে রাইতে ন, ইবারে নতুন ভাবে আকদে ফরা ফরিবো। আবার ইবারে অনে মহর ঠিক ন গরো, মহর ঠিক গরা ন যায়, শুধু আকদ অইয়্যে, জামাইর লই দেহা ন ময়। হদে ইবারে যেত্তে তালাক দি ফেলাইয়্যো, ইবা কিন্তু মহর ন ফাইবো। ইবা কি ফাইবো? ইবা জামাইর তৌফিক অনুযায়ী, জামাইয়ে যিয়ান দিয়ে ইয়ান ফাইবো। কমপক্ষে ইবারে এক জোড়া হঅর দিয়া ফরিবো। শুধুমাত্র কি অইয়্যে দে ইবার লই? মাত্র আকদ অইয়্যে দে। মহর নির্ধারিত গরা ন যায়, ইবার লই জামাইর লই দেহা ন ময়। আর উগ্গা অইলদে মহর নির্ধারিত অইয়্যে, জামাইর লই দেহা ন ময়। মহর 1 লাখ টিঁয়া মহর নির্ধারিত অইয়্যে, জামাইর লই কিন্তু দেহা ন অয়, তালাক দি ফেলাইয়্যে। ইবা মহর হদ্দুর ফাইবো? নিসফ মহর। ইবারে 1 লাখ টিঁয়ার মইধ্যে 50,000 টিঁয়া দিবলা ফরিবো। উঁয়াই আইজি ইবার লই দেহা তো ন গরি, এন এক্কান দিবলা ফরের, হ দিবলা ফরিবো। সে অনে ইবার লই মহর নির্ধারিত গরিয়্যো এবং ইবার লই আকদ অইয়্যে, ইতার লাই ইবা অর্ধেক মহর ফাইবো। আর উগ্গা সুরত, যিবার লই মহর নির্ধারিত অইয়্যে এবং অনর লই ইবার লই দেহা অইয়্যে, খেলওয়াতে সহিহা বা গিয়্যে, তারফরে তালাক দি ফেলাইয়্যো, শরীয়তে হদ্দে ইবা ফুরা মহর ফাইবো। আর উগ্গা মাইয়াফোয়ার লই মহর নির্ধারিত ন ময়, খেলওয়াতে সহিহা বা গিয়্যে, জামাইর লই বউর লই দেহা অইয়্যে, তালাক দি ফেলাইয়্যে, শরীয়তে হদ্দে ইবায় মহরে মিসিল ফাইবো। কি ফাইবো দে রবা? মহরে মিসিল। মহরে মিসিল হারে হয়? ইবার মা যেদুন মহর ফাইয়্যে এদুন ফাইবো, ফুয়ে যেদুন মহর ফাইয়্যে এদুন ফাইবো, বড় বইনে যেদুন মহর ফাইয়্যে এদুন ফাইবো। হতান বুঝা গেল না রবা? ইন তো অনরারে হইলে অনরা ভালা গরি ন বুঝর। হনো সময় যে তালাকর সামনে মসলা আইলে, ইন আলেম অলত্তুন ফুসারি গরি গরিবা দেরি, ইবা আখেরি ওয়াজ। হারন ইন বেগ্গিন অনে বুঝন সম্ভব অইতো নয়, ইন আলেম অলর ওয়াজ। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে উগ্গা মাইয়াফোয়া গিয়্যে, মাইয়াফোয়া ইবার নাম অইলদে জমিলা বিনতে আব্দুর রহমান, আব্দুল্লাহ। জমিলা বিনতে আব্দুল্লাহ। জমিলা বিনতে আব্দুল্লাহ যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁর জামাইর নাম অইয়্যে সাবিত ইবনে কাইস। কি নাম অইবো? সাবিত ইবনে কাইস। হদ্দে আঁই জামাইর ঘরত ন থাইক্যুম। রসুলে পাকে হদ্দে, তইলে আঁই তোঁয়ার জামাইরে ডাকাইর। একে তোঁয়ার হতা হুনিলে ন অইবো, তোঁয়ার জামাইর হতা হুনা ফরিবো। সাবিত ইবনে কাইসরে ডাকাইয়্যে। ও সাবিত ইবনে কাইস, তোঁয়ার বউ তো বলে তোঁয়ার লই থাইক্তো ন। হদ্দে হুজুর, ন কে থাইক্তো, আঁই ইবারে তো বেশি মহব্বত গরি। আঁত্তু বেশি আদর লাগে আঁর বউ ইবারে, জমিলারে। ন কে থাইক্তো, এক্কানা ফুসার গরন চাই। আল্লার রসুলে জমিলাত্তুন ফুসার গরিল, আই জমিলা, তুঁই সাবেত ইবনে কাইসর ঘরত কিয়া ন থাইক্তে? অসুবিধান কি? হদ্দে ইয়া রাসূলুল্লাহ, অসুবিধা তিন্নান। হন অসুবিধা? তিন্নান। 1 নম্বর, আঁর জামাই বাড়ি, আঁর কেল ফইয্যন্ত। আঁর জামাই বাড়ি, আঁর কেল ফইয্যন্ত। নাম হইলে চিনিবেন দে ইয়ান হর, আঁরার সরম মানবে যোগ্য মলই আছিল। ইবার নাম ন হইয়ুম আঁই। ইবারে বলে রাতিয়া বউয়ে কিল্লে গুস্সা অইয়েরে, জামাইর ঘরত্তুন যারগই দি, নিজর ফোয়া বুলি মনে গরি জামাইরে হোলত গরি লই যারগই। নেতে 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 1 মাইল দূরে লই গিয়ে। বউয়ে চিন্তা গরের দে কি আঁর ফোয়া বেতারি লেবল ন। ইবা এক্কা বড় বড় কে লাগে। তহন রাইত্যে জামাই বলে, "তা আন্না ভাই বাইচ্চা দে, এমনি কই রইয়ে?" হদ্দে রাখো দেখিলে, যেড়েত্তুন এন্নি ভাই বিয়া ফরিবো। আরে রাখো দেখিলে, যেত্তুন এন্নি ভাই বিয়া ফরিবো। তহন বউয়ে টের ফাইল দিবে ফোয়ানা জামাই। জমিলা বিনতে আব্দুল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, আঁর জামাইর সমস্যা তিন্নান। 1 নম্বর, আঁর জামাইর আখলাক ভালা ঠিক, নমাজ বেগ্গিন ঠিক। কিন্তু সমস্যা অইলদে তিন্নান। 1 নম্বর, বেশি বাড়ি আঁর কেল ফইয্যন্ত। 2 নম্বর অইলদে বেশি হালা। বেশি হন্ডইল্যা হাবশি হালা। আঁই ইবার চেহারা উজু চাই চাই আশ্চর্য গরি দে আল্লাহ, এডে হালা কেনে বানাইত ফারে। 3 নম্বর অইয়ে দে যেন হালা এন কুচ্ছিরি। ইবার নাক অইয়ে দে 3.5 হাত লম্বা। ওঁঠ নিচর উগ্গা সিনা লই থাকি গিয়ে। হান এক্কান ছোড এক্কান বড়। এলে বউত মানে বিশ্রী ন থাকে রে বা। এই তিন কারণে আঁই জামাই হিসাবে ইবারে কবুল গরি ন ফারির। আল্লার রসুলে ফরমাত্তন দে, তুঁই যদি জামাই ইবারে কবুল ন গরো, তো তোঁয়ারে এক্কান বাগান দিয়ে দে, মোহর দিয়ে দিবা ফারিবা না? হয় দে, ইয়া রাসূলুল্লাহ, বাগান ইয়ান নয়, আঁই দুইয়ান দিবা লাইয়্যুম। হনো মতে আঁরে এক্কানা ইবাত্তুন মুক্তি গরি দঅন। এই জামাইত্তুন আঁরে এক্কানা মুক্ত গরি দঅন। আল্লার রসুল ফরমাত্তে, দুইয়ান ন লইয়্যুম, অধরগান লইয়্যুম দে। কিয়া? শরীয়তর মাসলা অইয়ে দে, বউয়ে যেত্তে মোহর দিবি লাইয়েরে জামাইত্তুন তালাক লয়, যিবারে আরবির মাঝে খোলা তালাক হয়। কি তালাক হয় দে রে বা? খোলা তালাকর মাঝে বউয়ে যিবা জামাইরে কিছু বিনিময় দিয়েরে তালাক লই ফেলায়, এই বিনিময় ইবা বলে মোহরত্তুন বেশি থাইকতো ন। ইবা মোহরত্তুন হম অওয়া ফরিবো, অথবা মোহর ফরিমাণ অওয়া ফরিবো। ইতাল্লাই তোঁয়ারে যে মোহরর মাঝে বাগান দিয়া গেল, তুঁই ইবা ফেরত দিবা, তারপরে তোঁয়ার ফোঁয়ারে ফোঁয়ারে তালাক অই যাইবো গই। এহন মোহরত্তুন বেশি দিলে লওয়া যাইতো ন। তহন জমিলা হদ্দে, বাগান ইবা দি ফেলাইলাম। জামাইয়ে হদ্দে, সাবিত ইবনে কায়েসে, আঁই বাগান ইবা লই ফেলাইলাম। এহন তালাক অই গিয়ে। ইবারে হদ্দে খোলা তালাক। খোলা তালাক কি তালাকে রজি অইবো না তালাকে বায়েন অইবো? শরীয়তে হদ্দে খোলা তালাক তালাকে বায়েন। খোলা তালাক তালাকে বায়েন। বায়েন অইলে আগে কি হইলাম? বায়েন অইলে ইবারে আবার নতুন ভাবে আকদ গরি রাইত ফারিবো। নতুন ভাবে আকদ গরিয়েরে রাখিত ফারিবো। আর যদি রাখনর খেয়াল নয়, তইলে বিবিয়ে থাকিবল্লা রাজি নয়, তইলে ইবা অন্যান্য বিয়ার তালাক দিলে যেডইল্লা ইদ্দত গুজারে তিন হাইজ, ঠিক ওইভাবে ইবা তিন হাইজ অতিক্রম গরি অন্য জাগাত যেডে মনে হয় জামাই গ্রহণ গরিবো। ইবারে হদ্দে খোলা তালাক। ইবারে হদ্দে কি রে বা? খোলা তালাক। খোলা তালাক অইলদে তালাকে বায়েন। খোলা তালাক দঅনর ফরদি জামাই বউ রাজি অইলে আবার নতুন ভাবে আকদ গরি রাখি দিত ফারিবো। আর রাজি ন অইলে ইদ্দত গুজারিয়েরে বউত্তুন যেডে মনে হয় জামাই লইত ফারিবো। হতা বুঝা গেল না রে বা? তইলে তালাকর মাঝে আসল তালাক অইলদে হউয়া দঅন, উগ্গা দঅন, বেশির মাঝে হউয়া, দুয়া, তিন্নুয়া দিলে মুসিবত, ইবারে হদ্দে তালাকে মুগাল্লাজা, ইবার মাঝে সুবিধা ন থাকে, ইবার মাঝে অসুবিধা অই যাগই। ইতাল্লাই আল্লাহ ইশারা গরেদ্দে এবং শরীয়তে হদ্দে হনো সময় তিন্নুয়া তালাক ন দিবা। হতা বুঝা গেল না রে বা? এবং খোলা তালাকর মাঝে বউয়ে কিছু মাল দিয়েরে জামাইত্তুন যে তালাক লয়, ইবা যদি জামাই বউ দুনোজনে একজনর হক একজনে আদায় গরি ন ফারে, তইলে খোলা তালাক জায়েজ আছে। খোলা তালাক অইলদে তালাকে বায়েন, খোলা তালাক দিবো দঅনর ফরদি জামাই বউ রাজি অইলে আবার নতুন ভাবে আকদ গরি রাখিত ফারিবো, আর রাজি ন অইলে ইদ্দত গুজারিয়েরে অন্য জাগাত যাইয়েরে জামাই লইত ফারিবো। হতা বুঝা গেল না? উগ্গা ইলা আছে বা শরীয়তর মাঝে, ইলা। কি হইলাম দে বা? ইলা। ইলা জিনিসটা কি? ইলার মাঝে চারগো সুরত আছে। এডে তিন্নো সুরত গ্রহণযোগ্য, আর উগ্গা সুরত গ্রহণযোগ্য ন। ইলা হদ্দে হনো জামাইয়ে বউরে হইয়ে দে, আঁই 4 মাস তোর লই মিলতাম ন। কি হই ফেলাইয়ে দে? হ মাস? অথবা 4 মাসত্তুন বেশি। অথবা এনে হই ফেলাইয়ে, আঁই তোর লই মিলতাম ন, হনো সংখ্যা ন হর। তইলে তিন্নো সুরতর মাঝে ন মিলিবো হই দিয়ে, ন মিলিবো যে, ন মিলিবো কসম খাইয়ে, তোর লই মিলতাম ন, খোদার কসম। এই ন মিলিবো বুলি কসম খাইয়ে দে ইবারে শরীয়তর মাঝে ইলা হয়। হনিক্কা বউর লই যদি ইলা গরে দিয়ে অয়, 4 মাস অথবা 4 মাসত্তুন বেশি, অথবা সময় নির্ধারণ গরন ছাড়া বউর লই ন মিলিবো বুলি কসম খাই ফেলাইয়ে। হদ্দে ইবা যদি 4 মাস ফইজ্জন্ত বউর লই ন মিলে দিয়ে অয়, তইলে ইবা তালাকে বায়েন অই যাইবো। কি অই যাইবো গই? তালাকে বায়েন অই যাইবো গই। ইবাত্তুন আবার নতুন ভাবে আকদ গরি বউরে রাখা ফরিবো। যদি 4 মাসর আগে আগে বউর লই মিলি গিয়ে দিয়ে অয়, তইলে নতুন ভাবে আকদ গরা ন ফরিবো, কসম খাইল দে ইয়ানর কাফফারা দেওয়া ফরিবো। হতা একবার বুঝাই ন ফারি দে, ইন দেহা হতা ইন আঁরা হনোদিন ন দিয়ুম না। ইবা একবার মজুদ ন রাখিলে ভালা অইবো, ভালা লাগে। যেত্তে 4 মাস অথবা 4 মাসত্তুন বেশি অথবা নির্ধারণ গরন ছাড়া যিবা কসম হাইয়্যে বউর লই ন মিলিবো। এডে মসলা হউয়া? মাতো না, হউয়া? দুয়া। 4 মাস অতিক্রম অই গেলে কি তালাক ফরি যাইবো দে? তালাকে বায়েন। এহন একটু মনে হইলে কি গরা ফরিবো দে? নতুন ভাবে আকদ গরা ফরিবো। 4 মাস এতে মানি ন ফারে, কসম হাইয়্যে দে আঁসা, এক রাতে বউর লই মিলি গিয়ে। তহন শরীয়তে হদ্দে তাতে কি দেয়া ফরিবো দে? কাফফারা দেয়া ফরিবো। কাফফারা ইবা কি? কাফফারা ইবা অইয়্যে দে কাফফারায়ে জেহারের মতো, তাত্তে উগ্গা গোলাম আজাদ গরা ফরিবো। আঁরার দেশত তহন গোলামের প্রথা নাই। তাত্তে 2 মাস রোজা রাখা ফরিবো। অথবা ইয়ান ন ফারিলে, তাত্তে 60 মিসকিনরে ভাত হাবা ফরিবো। হো মিসকিনরে? দুই ওয়াক্ত হানা হাবা ফরিবো 60 মিসকিনরে। ইবা অইলদে, ইতে ইলা গরি গিয়ে দে বউর লই ন মিলি বুলি কসম হাইল দে। 4 মাসর আগে আগে তে বউর লই ন মিলি ন ফারে দে। মিলি গিয়ে দে, নইলে কি দেয়া ফরের তাত্তুন? কাফফারা দেয়া ফরের। কিন্তু তালাক আর ন ফরিবো। হ মাসত মিলি গিয়ে দে, 4 মাসর আগে আগে মিলি গিয়ে। 4 মাস যদি অতিক্রম অই যাগই দে, তাত্তে কাফফারা দেয়া ন ফরিবো, তালাকে বায়েন অই যাইবো গই, তাত্তে কিন্তু আবার নতুন সত্তর আকদ গরি রাখি দেয়া ফরিবো। এডে কিন্তু আরো বউত মসলা আছে, কাঁচা যাই। আচ্ছা, 4 মাসত্তুন যদি হম মিলিবো, এন্ডিল্লা কসম হায়, ইয়া কেন অইবো? এডে মসলা দুয়া। এডে মসলা দুয়া কি? ইতে হইরা তোর লই ন মিললাম হতদিন? 4 মাসত্তুন 1 দিন হম। 3 মাস 29 দিন, 3 মাস 28 দিন। 4 মাসত্তুন হম হইয়্যে। ইলা অইবেলে 4 মাস অওয়া ফরিবো, অথবা 4 মাসত্তুন বেশি অওয়া ফরিবো। ইবা 4 মাসত্তুন হম কসম হাইয়্যে, তোর লই মিলতাম ন। ইবা যদি 4 মাসত্তুন হম সময় ইয়ানর ভিতরে বউর লই ন মিলে, তইলে 4 মাসত্তুন হম সময় ইয়ান দে তো অতিক্রম অই গিয়ে। এবার তারফরে যে বউর লই মিলিত ফারিবো, কাফফারা দেয়া ন ফরিবো, তালাক ন ফরিবো। কিন্তু 4 মাসত্তুন হম হইল, 2 মাস, 3 মাস, ইতা যদি মানি ন ফারে, বউর লই মিলি গিয়ে, যেমন হযরত উমরে বউর লই মিলি গিয়ে। কেন মিলি গিয়ে? রমজান মাসর মাঝে ইসলামী কায়দা অইয়্যে দে, আগর জমানার হতা হইদ্দে। হন জমানাত? আগর জমানাত। প্রথম প্রথম যেত্তে রোজা আছিল, এই রোজার জমানাত ইফতার গরি এরে ঘুম যাইবার আগে আগে ভাত হাইতো, ফানি হাইতো, ঘুমত্তুন উডি কিছু হাইন যাইতো। এবং ইফতার গরি ঘুম যাইবার আগে আগে বউর লই মিলিত ফাইতো। কিন্তু ঘুমত্তুন উডি বউর লই মিলিত ন ফাইতো। ইবা রমজানর এবতেদায়ী ইসলামর মাঝে রমজানর আহকাম। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আহকাম আল্লাহর ইয়ান মানি লইয়্যে, ঘুম গিয়ে দে রাতিক্কা, যেহেতু শাহওয়াত গালেব অই গিয়ে, ইসলামে হইয়্যে দে, ঘুমত্তুন উডি রমজান মাসর রাতিও বউর লই মিলিত ফাইতা ন, হযরত উমর মিলি গিয়ে। হযরত উমর মিলনে আঁরাল্লা সুবিধা ন অইয়্যে না ওয়া? আলহামদুলিল্লাহ হঅ না। হযরত উমর বউর লই মিলি আল্লাহর রসুলর দরবারত গিয়ে। আয় আল্লাহর রসুল, আঁই হামাক্কা ভুল গরি ফেলাই। কি ভুল গরি গিয়ো? হদ্দে আল্লাহর আইন অইয়্যে দে, শরীয়তর আইন অইয়্যে দে, রমজান মাসত ঘুমত্তুন উডি ভাত হাইন ন ফারন, ফানি হাইন ন ফারন, বউর লই মিলিত ন ফারন। আঁই ইয়া বউর লই মিলি গিয়ি গই। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুচকি হাসি দি হদ্দে, উমর, তোঁয়াল্লা ডর নাই। তোঁয়াল্লা তো উরুর লই কানেকশন ভালা। অনর লই তো নেটওয়ার্ক ভালা। শেখ হাসিনার লই যদি হনিক্কার লই নেটওয়ার্ক ভালা থাকে, ইতে রাস্তা দি আঁড়িবার সতি ঠেং মেডিত ন বাজে, ইতে হালি উদ্দি উদ্দি আঁড়ে, কিরে আদ্দা তোর ঠেং মেডিত কেন বাজে? হদ্দে আঁরে চিনস না বেডা, আঁই হন, হন তুই? হদ্দে আঁর প্রধানমন্ত্রীর লই সম্পর্ক বেডা। আঁর লই প্রাইম মিনিস্টারর লই সম্পর্ক, আঁর লই ফোর মিনিস্টারর লই সম্পর্ক, আঁর লই সিক্স মিনিস্টারর লই সম্পর্ক, ইতাল্লা আঁর ঠেং মেডিত মেজি ন বাজে। হযরত উমরর লই হার লই সম্পর্ক হন? লা ইলাহা ইল্লাল্লাহ। বড় গরি ফরো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হযরত উমর হদ্দে, আঁই তো হাম ভুল গরি ফেলাই, আঁই তো আল্লাহর মানা ভঙ্গ গরি ফেলাই, রাতিয়া ঘুমত্তুন উডি বউর লই মিলিত ন ফারি মিলি গিয়ি গই। আয় আল্লাহর রসুল, আঁই কেন গরিয়ুম হন চাই। আল্লাহর রসুলে ফরমাদ্দে, ফক্কা গরো, তুঁই উমর ইবা ন না? যে উমরে যেন হইয়ে, কোরআন শরীফর 20 অথবা 22 জাগাত উমরে যেন হইয়ে এন আয়াত নাজেল অইয়ে। হ জাগা হইলাম দে? 20 অথবা 22 জাগাত। জালালউদ্দিন সুয়ুতিয়ে তারিখুল খুলাফা কিতাবত লেইক্কে দে, 20 অথবা 22 জাগার মাঝে উমরে যেন হইয়ে কোরআনর আয়াত নাজেল অইয়ে, সুবহানাল্লাহ। ইবারে হঅ দে নেটওয়ার্ক বেশি মজবুত। কাল্লা ইবারে গরি হঅ না, আল্লাহ। আঁর রসুলে হঅ দে এক্কান অপেক্ষা গরো, জিবরাইলে কি হয় চাইয়ে না। আঁই তো জানি যে তুঁই উমররে আল্লায় বেশি মহব্বত গরে, তোঁয়ারে বাঁচাই লইবো আল্লায়। সুবহানাল্লাহ। আল্লাহ পাক আয়াত নাজিল গরি দিয়ে, উহিল্লা লাকুম লাইলাতাস সিয়ামির রাফাসু ইলা নিসাইকুম। আয় উমর, অনে হাম যিয়ান গরিগিয়ো, কিয়ামত ফইজ্জন্ত লাই হালাল গরি দিলাম। হতদিনল্লা হালাল গরি দিয়ে? কিয়ামত ফইজ্জন্ত লাই। উমরে বুঝিল না, গুনার হাম গরিগি। হযরত উমরে গরিগি দিয়ে না, আল্লাহ কিয়ামত ফইজ্জন্ত লাই কি গরি দিয়ে রে বা? হালাল গরি দিয়ে। ইতিও বউল্লা কসম খাইল দে দুবার ন মাইত্তুম, দুবার বউল্লা ন মিল্লুম। ইতে রাতিয়া ঘুম গিয়ে, যারা ঘুমত্তু উঠে আর কন্ট্রোল গরি ন ফারে। বউল্লা মিলি গিয়ে। তাত্তে কাফফারা দিয়া ফরিবো, তাত্তে কাফফারা দিয়া ফরিবো। যদি 2 মাস অন্তে বউল্লা ন মিলতো, 2 মাস বাদে মিলিলে, তার তালাকও ন ফইত্তো, কাফফারা দিয়া ন ফইত্তো। হতা বুঝা গেল না রে বা? এডে বউত হতা হই ফেলাই দিন, এক্কানা মনে রাইক্কো না হনো হইবো। আর উগ্গা আছে দে লিআন। লিআন। লিআন মানে কি? লিআন হঅ দে জামাইয়ে বউর উম্মে জেনার তহমত লাগন। এডে আঁরার দেশত বউত অনে ন রে বা, ইবা কিন্তু গুরুত্বপূর্ণ মসলা ইয়া। জামাইয়ে বউর উম্মে জেনার তহমত লাগাইয়ে, জেনার তহমত। মৌলানা থানভী লেইক্কে দে উগ্গা জামাই বিদেশত। আরে বউত্তু ফক অই গিয়ে। বেয়াদবি মাফ গরিবো, কি অই গিয়ে দে? ফক অই গিয়ে, হঅ দে ফোয়া ইবা হার, হঅ দে বিদেশত ইতার ফোয়া ইবা। হার ফোয়া? ও বিদেশত গিয়ে দে ইতার ফোয়া। হঅ দে ইতারে ন আইয়ো ওয়া। হঅ দে রাতি আইস্যে দে তোঁয়ারা হইন্না র দে। কেনে চুরি গরি আইস্যে দে এরি। আল্লাহু আকবার। শরীয়তে হঅর দে, যেদ্দুর ফইজ্জন্ত ফারা যায়, মাইনষরে বেইজ্জত গরিবল্লা চেষ্টা ন গরিবা। ইবা রাতিয়া হঁত্তে আইস্যে তোঁয়ারা হইন্না আরো। কিন্তু এই জামাইয়ে, তেও ঘরত আছে, বউ ঘরত আছে, ফোয়া অইয়ে ও। ইতে হঅর দে ইবা আঁর ফোয়া ন। এইলে বউত মানুষ আছে না নাই? ইবা কিন্তু মসলা বড় কঠিন ব্যাপার বা, জিয়ল সোজা জিনিস ন। ইবা আঁর ফোয়া ন। ফোয়া ন বুলি হই। এহন মাইয়াফোয়া ইবা হাকেম, চেয়ারম্যানর হাঁছে আশ্রয় লইবো। বিচারকর হাঁছে আশ্রয় লইবো। আই বিচারক, আঁর জামাইয়ে হঅর দে ফোয়া ইবা বলে আঁর জামাই ন। ইবা আঁরে হঅর দে আঁই বলে বাআর মিক্কাত্তু লইয়ি দে। এহন অনর হাঁছে আইস্যি দে, অনে কি ফয়সালা গরিবান গরন। আঁর শরমে গর্দনা দুইয়ান অই যারগই। হাকিমে জামাইরে ডাকাইবো। ও, ইবা তোঁয়ার ফোয়া ন? হঅর দে ইবা আঁর ফোয়া ন। হঅ, তোঁয়ার ফোয়া ন, তো হার ফোয়া? মাইনষর ফোয়া। তো তোঁয়ার বউ জেনা গরিগিয়ে? হঅ দে জেনা গরিগিয়ে। হঅ, তুঁই আল্লারে সাক্ষী গরি চাইরবার হঅ। হবার হোয়া ফরিবো দে? চাইরবার। ইতে কি হইবো? আঁই আল্লারে সাক্ষী গরি হইদ্দে ইবা আঁর ফোয়া ন, আঁর বউ জেনা গরিগিয়ে। এইলে শব্দ ইবা হবার হইবো? চাইরবার। পঞ্চম বারর মাঝে হইবো দে, যদি আঁই এই ব্যাপারর মাঝে মিথ্যুক অই, আঁর উঅরে আল্লার লানত। তারফরে বউরে হইবো দে, জামাইয়ে হইয়ে দে মিছা বুলি তুই চাইরবার হঅ। আর যদি জামাইয়ে সইত্য দিয়ে অয়, পঞ্চম বারর মাঝে তোঁয়ার জামাই সইত্য বুলি হইয়ে, সইত্য ন অইলে, তুঁই যদি ইবারে অস্বীকার গরিলে, ইয়ান তোঁয়ার উঅরে লানত বুলি হঅ। হতা তো বুঝাই ন ফারি ফাল্লে। বউরে হইবো দে, তুঁই জামাইর ব্যাপারে হঅ, যে আঁর জামাই যিয়ান আঁরে তহমত লাগাইয়ে, এই ব্যাপারে আঁর জামাই মিথ্যুক। হবার হইবো হতা ইয়ান? চাইরবার। পঞ্চম বারর মাঝে হইবো দে, আঁর জামাই যদি সইত্য অয়, আঁই যদি মিথ্যুক অই, আঁর উঅরে আল্লার লানত। তো জামাইরে ফাঁচবার হয়, বউরে ফাঁচবার হয়। এবার শরীয়তে হঅর দে, হাকিমে হঅর দে, তোঁয়ারার ভিতর তফরিক, তোঁয়ারা জামাইর ঘরত জামাই যঅগই, বউর ঘরত বউ যঅগই, বে তালাকে বায়েন অই গিয়ে। কি অই গিয়ে হঅ চাই বা? তালাকে বায়েন অই গিয়ে, তালাকে বায়েন হতা আগে হইয়ি, এক তালাকে বায়েন অইবো, জামাইত্তুন বউ ইবারে রাইকতো মনে হইলে আবার নতুন ভাবে আকদ ফরা ফরিবো। হতা বুঝা গেল না? আর উগ্গা মসলা হই আঁই শেষ গরি দির। আঁরার দেশর মাঝে বউত জাগার মাঝে দেহা যার, পেপার পত্রিকায় আইয়ের, আঁরাও দেখির, মাইনষে আঁরার হাঁছে ফতোয়ার লাই আইয়ে। বউত জাগাত দেহা যার দে ওরে, বেয়াদবি মাফ গরিয়ন, রাতিয়া বউর বিছানাত গিয়ে। নাউজুবিল্লাহ ন হইবা না ও? যাইয়েরে বউরে ধইরগে। অথবা জামাই বউ, এত্তে বউ দুনোজন রাজি অইয়েরে জেনা গইরগে। কি গইরগে রে বা? জেনা গইরগে। এমনকি ফতোয়ার কিতাবত লেখের দে, শুধু জেনা ন, অউর এদ্দে ফুতুর বউ দুনোজন একত্রিত অইয়েরে এক্কান রিক্সার মাঝে বইয়েরে দুনোজন বেড়াইতো যার। মসলা হত কঠিন চাইয়ো না। অউর এদ্দে ফুতুর বউ দুনোজন মিলি, অউরও বড় খুশি, হদ্দে আঁর ফোয়ার বউ লই বেড়াইত যারগি। বউও খুব খুশি, হদ্দে আঁর অউরর ফোয়ারে যার। কিন্তু দুনোজন রিক্সার মাঝে বইস্যে। একজন একজন লাগি লাগি বইস্যে, রিক্সা ছোট তো। অথবা সিএনজির মাঝে বইস্যে, একজন একজন লাগি লাগি বইস্যে। তিনজন বইস্যে দে, একজন একজন লাইগ্যে। এডে জামাইত্তুন, অউরত্তুনও কম লাইগ্যে, বউত্তুনও কম লাইগ্যে। হতা তো বুঝাই ন ফারি ফাল্লাই। জামাইত্তুনও কম লাইগ্যে, বউত্তুনও কম লাইগ্যে, হুজুর হতা গরম অই গিয়ে। ইবা ফরিষ্কার, ইবা হুরমতে মুসাহারা সাবত অই গিয়ে। এই বউ ইবা ফুতুল্লাই কিয়ামত ফর্যন্ত হারাম। ইতাল্লাই অনুরোধ থাকিবো বাজি অল, ফোয়ার বউ লইয়েরে বেড়াইবাল্লাই ন যাইবা। যারগই ইন ফেলাই দেও গই। আবার আঙ্কিলা গরো দিন, এই হদে ওয়াজ না। ইতারা আঁরে দিয়ে দে, এই হইন্নি বারো ওয়াজ ইয়ান। এবং অউরে ফুতুর বউত্তু হনো হেদমত ন লইবা। হন্ডইল্যা হেদমত? হেদমতে বদনি। হেদমতে বদনি হন্নু? ফুতুর বউর আতে মাথা ন চিবাইবা। আতর উল ন টানাইবা, নখ ন হাড়াইবা, ঠেং ন চিবাইবা। হাত ধরি ইস দৌর মে, ফিতনার জমানাত, অউরে 80 বছরকা বয়স হোক, 80 বছরকা বয়স্কত্তুন বউত সময় মাঝে জোয়ার আইয়ে। এডে বউত ঘটনা আছে। ফুতুর বউত্তুন শারীরিক হনো হেদমত ন লইবা। কিয়া? আতিক্কা শারীরিক হেদমত লদ্দে অবস্থাত অউরত্তুনও কম লাইগ্যে, বউত্তুনও কম লাইগ্যে, ওই বউ ইবা কিয়ামত ফর্যন্তল্লাই নিজর ফোয়াল্লাই হারাম। মনত থাইবো না রে বা? তইলে নিজর বউ নিজে অউরর বাড়িত আনা নেওয়া গরিবা। দিয়রর ফোয়ারে আনা নেওয়া গইল্যে গুনা অইবো। কে দিয়র ভাবিল্লাই বেগানা। ন রে বা? কিন্তু দিয়রর গাঁওর মাঝে ভাবি বাইজ্জে দে তালাক ন অয়। তালাক অইবো না? গুনা অইয়ে, তালাক ন অয়। আঁর ভাবিরে যদি ইয়াঁ এক রিক্সাত বইয়ে বইয়েরে গল বাজি বাজি আঁর তালুর বাড়িত বেড়াইতাম যাই, তইলে আঁর ভাবির গত আঁই বাইজ্জি দে গুনা অইয়ে, আঁর ভাবি আঁর গত বাইজ্জি দে গুনা অইয়ে, দুনোজনত্তু গম লাইগ্যে দে গুনা অইয়ে, কিন্তু তালাক ন অয়। কিন্তু আঁই যদি অউর অই, আঁর ফোয়ার বউ লই যদি ইয়াঁ রিক্সাত গরি যাই, অউরত্তুন গম লাইগ্যে, বউত্তুন গম লাইগ্যে, ইবা তালাক অই গিয়ে গই। এমন তালাক অইয়ে দে, ইবারে ইয়ার ফোয়ার বউ বুলি রাখিবার জীবনর হনো সুরতে নাই। মনত থাইবো না রে বা? ইতাল্লাই অনত্তুন খেয়াল গরা ফরিবো দে, অনর মাইয়াফোয়া জামাইরে দিয়ো দে, জামাইরে এক্কান ওয়াজ গরিবা। অ জামাই, আঁর মাইয়াফোয়া অনরে দিয়ে দে, অনে আনা নেওয়া গরিবা ও, অনর বাফর আতে ন ফাটাইয়ো। অনর ভাইতারাল্লাইও ন ফাটাইয়ো। কিয়া, ভাইয়ল্লা ফাটাইলে গুনা অইবো, বাফল্লা ফাটাইলে আরো অসুবিধা বেশি অইবো। এবং অনে আঁর ঘরর মাঝে আইলে, অনে আঁর মাইয়াফোয়াল্লা হতাবার্তা ন হইয়ো। আঁর ফোয়ার বউল্লা হতাবার্তা ন হইয়ো। ইয়া দেহা যায় দে, তে বিয়া উগ্গা গইরগে। বিয়া উগ্গা গইরগে, বউ ইবা ঘরত। ইতে দুঁরে দে হসবাজার আলি লইয়েরে। কি লইয়েরে রে বা? আলি লই। ইতে ইন্দি ইন্দি বউ আলিল্লা কোর্ট ম্যারেজ গরি ফেলাইয়ে। এইল্লা অল না ন অল বা? আঁই আলি ইবারে হইয়ুম দে, তুই বইনর জামাইর ফোয়ারে কিল্লা গেলি? তুই হারাপ মাইয়াফোয়া। বইনর জামাইরে হইয়ুম দে, তুই আলি লই গেলি, তুই হারাপ মানুষ। তার চাইতে বেশি আঁই রাগ গরিয়ুম দে মাইয়াফোয়ার মা এদ্দে বাফর উঅত। জামাইরে মাইয়াফোয়া দিয়ে দে উগ্গা, গছাই দিয়ে দে তিন্নুয়া, হারন্নান কি? জামাইরে মাইয়াফোয়া দিয়ে দে উগ্গা, গছাই দিয়ে দে তিন্নুয়া, হারন্নান কি? মা বাপ অপরাধী। হতা বুঝা গেল না রে বা? ইনত্তুন বাঁচিবাল্লা চেষ্টা গরিবা, আল্লাহ তৌফিক দোক, আমিন হঅ। তইলে এক তালাক অইলে বেশি সুবিধা, দুই তালাকও সুবিধা, কিন্তু এক্কানা সুবিধা হম। তিন তালাক ইবা বেশি হারাফ, তিন তালাক ন দিবা। বর্তমানে বলে আঁরার দেশর মাঝে বউত কে এক্কানা এক্কানা কুনকুনাইতে মাঝে মাঝে হানত আইয়ে, হদ্দে তালাক দিলে তালাক গইত্তো ন। এডইল্লা উগ্গা আইন বলে বানাইবেল্লা বাজো, আইন ভিতরে এক্কানা এক্কানা কুনকুনাই বুলি উনা যায়। আইন আল্লাহ দেদে না, না সরকারে দেদে? ন মাতো কেরে ওয়া? তালাক দিলে তালাক ফরিবো they in হার আইন? বড় গরি হ। যারা তালাক দিলেও তালাক পড়বে না, এই আইন বানাতে চায়, তাদের আস্তান বাংলাদেশে হবে না। আল্লাহর আইনের বিরুদ্ধে যারা আইন করতে চায়, বাংলার জমিনে তাদের আস্তানা হবে না। এই বাংলাদেশে ওই সমস্ত মানুষের আস্তানা হবে যারা আল্লাহর আইন মাথা পেতে মেনে নিতে চায়। আল্লাহ পাক সকলকে বুঝার তৌফিক দান করুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.